ครับผมพี่น้องครับ สวัสดีครับทุกๆ ท่าน กำลังอยู่กับบ่าวมีในช่องอีสานบ้านกูเองพี่น้องผม สะเดิดตื่นตี 2 กว่านอนบ่หลับเลยพี่น้อง แปลกใจ แต่มันก็สิได้นอนเว้นอยู่ดอกว่า ไปลุย ไปบุก ไปหาเวิร์กโพกไซหนูกันพี่น้อง นอนบ่หลับ นอนห่มผ้าเล่นอยู่ฮอดตี 3 11 นาที ก็ได้ลุกมาคือเก่า ร้านเลื่อนก็บ่เตรียมหัวมันละ กลับจากไล่หนงไล่หนูแล้วเรียบร้อย เฮาจั่งมาจัดการกันเนาะพี่น้องเนาะ เฮาไปเบิ่งหมายนั่นหมายนี่ไปเรื่อยๆ นะพี่น้อง หวังว่าสิหมานสิได้จักตัว โดยเฉพาะหนูตัวอยู่กอไผ่ที่เฮาบ่เคยได้ มัน 4 เดือนกว่าแล้วพี่น้อง นับจากพุ้นมากะห่างหายไป มันตก 4 เดือน 4 เดือนกว่าแล้ว บ่ได้ตัวเลย สิเข้าครึ่งปี คันสงกรานต์ยังบ่ได้อยู่นี่ก็คือต้องยอม คิดว่ามันออกแม่แพร่ลูกมา ลูกมันก็ใหญ่แล้วล่ะเดี๋ยวนี้ มันออกมาก็ได้หนูเดือนหนึ่งมันก็ถือว่าใหญ่แล้วเนาะพี่น้องเนาะ แสดงว่าสร้างครอบสร้างครัว สร้างคอนโด สร้างบ้าน สร้างเฮือน สร้างซานกันเรียบร้อยไปเบิดแล้วล่ะหนูกอไผ่ตัวนี้ แต่ว่าก็ เฮาก็ต้องนำอีกเด้ บ่อนว่ามีบ่ไปได้ไปคู่มื้อ แต่ว่ามันบ่ได้จักมื้อ ก็เลยบ่ได้ถ่ายทอดพี่น้องฟัง พี่น้องอย่าฟ้าวลืมมันเด้อพี่น้องเด้อ ว่าสิชวนบ่าวเกาหลีเอาเต็นท์ไปกางอยู่ ไปถ่ายทอดสู่พี่น้องเบิ่ง ไปเต็นท์ไปกางดีๆ ไปเฝ้าลองเบิ่งเบิดคืน มันสิเป็นแนวใดจักมื้อ คันบ่าวเกาหลีบ่ย้านพี่น้องเนาะ ส่วนบ่าวมีก็พอนอนได้อยู่ดอก เอาไป บ่พูดพร่ำทำเพลงพี่น้องผม ไปบุกกันอยู่หมายที่มัน ทางพุ้นละ ทางหนูขนแดงพุ้นละ บ่าวมีเป็นสงสัย บัดเทื่อหนูขนแดงนี่มันออกเบิดมื้อเนาะครับเนาะ ออกกลางเว็น บัดเทื่อยามมื้อแลงโชคหมานหำปงไปคาโจโลอยู่หั่น มันสิ ถ้าผู้อื่นไปมันสิบ่ทัน เพราะว่าบ่วงเขาเจ้าก็มีอยู่พุ้น แต่ว่าบ่ต้องห่วงเลยครับเด้อ คันบ่วงเขาเจ้า จั่งใดบ่าวมีก็บ่เอา สิถืกมันถืกบ่วงของบ่าวมีเด้อครับเด้อ อย่าเข้าใจผิดว่าบ่าวมีไปลักบ่วงเขาเจ้า คันถืกบ่าวมีสิเคาะหัวมันถิ่มไว้หั่น แล้วก็เอาให้เขาเจ้าไปเลยนั่นนะ ให้เขาเจ้ามา เขาเจ้าพ้อ ให้เขาเจ้าเอาไปเลย แต่ว่าสิปล่อยตัวเป็นๆ สมมุติถืกบ่วงเขาเจ้าแล้ว ดิ้นนาวๆ อยู่นั่น คันบ่เคาะหัวไว้ คันมันขาด มันกินได้สองแง่สองง่าม ผู้นี้มายามปิดไปบ่ คือจั่งซั้นจั่งซี้ สิเล่นวิธีเคาะหัวแล้วก็วางไว้บ่วงเบิดเลย อ่ะ ไปพี่น้อง ไปลุยกัน บุกพี่น้องผม ใกล้สิฮอดหม่องทางก็ลำบากลำบนไปเรื่อยเนาะพี่น้องเนาะ ก็ต้องไอ้นี่เอา พู้นน่ะหมาเฮา เฮาดีขนาด ทางก็ลำบากจักหน่อยพี่น้องผม เอาลุยคือเก่านั่นแหละ คันเห็นเขียงน้อยกับหมอนคู่นี้ แปลว่าเฮามาถึงหมายหนูขนแดงแล้วเนาะพี่น้องเนาะ เฮามาถึงหมายหนูขนแดงแล้ว เอาครับ เป็นหยังบ่าวมีจั่งบ่ไอ้นี่เนาะครับเนาะ เป็นหยังบ่าวมีจั่งบ่นุ่งเสื้อแขนยาว ฮ้อนพี่น้องผม ฮ้อนอย่างรุนแรง 4 อาทิตย์นี้มานี่ฮ้อนหลายพี่น้องผม บ่สามารถที่ใส่เสื้อใส่ผ้ากันได้เลย ไปลุยกันเลยพี่น้องผม เอาพี่น้องผม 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 มาลุ้นกัน บ่าวมีแม่นบ่แม่น หมานบ่หมานพี่น้องผม หล่นลงมา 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 เออ เออ พี่น้องผม สุดยอด สุดยอดพี่น้องผม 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 สุดยอด เอา สุดยอดพี่น้องผม จัดไป จัดไป อย่าให้เสีย กับบ่าวมีหนูย่าน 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 มาหมานอีกแล้วพี่น้องผม บั้งกะโพกเต็มๆ บั้งกะโพกเต็มๆ พี่น้อง เป็นจั่งใด อย่าว่ามันโหดร้ายทารุณเด้อพี่น้องเด้อ อย่าว่ามันโหดร้ายทารุณพี่น้องผม เป็นวิธีทางการทำมาหากินของคนทางภาคอีสานพี่น้องผม จัดไปอย่าให้เสีย อยู่คิงนิ่ง จัดไป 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 สุดยอดพี่น้องผม จัดไปอย่าให้เสีย ดีนกันเห็นเห็นเนาะพี่น้องเนาะ ดีนกันเห็นเห็น นี่ละบ่าวมีหนูย่านพี่น้องผม บ่ย่านบ่าวมีมันสิไปย่านไผเนาะพี่น้องเนาะ ให้เบิ่งกันง่ายๆ ส่ำนี่บักเอฟ เบิ่งกกหางเอาพี่น้อง บ่ธรรมดา บ่ธรรมดาหนูตัวนี้ บ่ธรรมดาพี่น้องผม บ่ธรรมดาเลยทีเดียวเชียวล่ะพี่น้อง โอ้ กว่าสิได้พี่น้องเอ้ย กว่าสิได้ กว่าสิได้พี่น้องผม สุดยอดไปเลยทีเดียวเชียวเนาะพี่น้องเนาะ หนูพุกพี่น้องผม นี่ละบักเอฟ บักเอฟพี่น้องผม บักเอฟพี่น้องผม มุมใดเหมาะ มุมใดเหมาะถ่าย จัดไป จัดไปอย่าให้เสีย จัดไปอย่าให้เสีย คักขนาดพี่น้องผม บักเอฟ ขออนุญาตยัดกะโพกแป๊บเดียวพี่น้องผม ไปพี่น้องผม จับหางไป โอ้ แผลโหด แผลโหดพี่น้อง เบิ่งบ่ได้ เบิ่งบ่ได้ ให้เบิ่งบ่ได้ ให้เบิ่งแผลบ่ได้นะพี่น้องเนาะ ไป เดี๋ยวบ่าวมีต้องเอาเขามาอ้อยเด้นี่ จั่งใดดีพี่น้องผม ไปทางพี้บ่ ขึ้นพี้ ขึ้นพี้พี่น้อง ขึ้นพี้ เพราะว่าเราต้องเอาเขามาอ้อย อย่าจื้อหม่องนี้ หม่องนี้อย่าจื้อ เดี๋ยวมีอีก เดี๋ยวมีอีก มันหลายตัว หนูรุ่นนี้หลายพี่น้อง บ่าวมีกล้าเว้าเลย หนูรุ่นนี้หลาย เดี๋ยวบ่าวมีไปเอาเขามาอ้อยไปก่อนพี่น้องผม จั่งบ่ได้แล่นมาอีกมาดูนะพี่น้องเนาะ ว่าอยู่ได้ยินเสียงขอกแขกขอกแขก เอาถิ่มไว้นี่ก่อนพี่น้อง ถิ่มไว้นี่ก่อน เดี๋ยวไปเอาเขามาอ้อยเนาะครับเนาะ เดี๋ยวไปเอาเขามาอ้อยกันพี่น้องผม ลุย สุดยอด ไปพี่น้องผม ประสบความสำเร็จแล้ว หมายหนูขนแดง ที่นี่เฮาก็ลุยกันทางหมายห้วยหนองแดงทางพุ้นเนาะพี่น้องเนาะ ทางบ้านเฮาพุ้น เฮามาไกลเติบเด้พี่น้อง ตี 4 กว่าแล้วเย็นนี้ พี่น้องผม เอ้า อีกเครื่องก็จั่งซั่นแล้ว ก็ตี 5 กว่าแล้วพี่น้องผม ตี 5 กว่าแล้ว บ่าวมีก็ได้จัดกลับมาจัดโรงจัดร้าน ไปต่อบ่ได้พี่น้องผม ติดผ่อน ยังเงียหลาย ลมหลาย กลางเว็นฮ้อน แล้วก็ลม คือจั่งลมแล้งนี่ ลมหัวกุด พัดเอาใบไม้เข้ามานำในร้านนี่พี่น้อง นี่ พัดใบไม้เข้ามานำในร้าน บ่าวมีกวาดเด้นี่ กวาดแล้วก็ต้องเอาต้อมเข้าไปใต้ฮ่มไม้พุ้น คันซั่นก็ได้กวาดเบิดมื้อ มื้อหนึ่งสามสี่เทื่อพี่น้องผม นี่คือจั่งใบไม้จั่งซี้ นี่ รถแล่นมามันก็ปลิวเข้าเฮือนเฮา ร้านเฮา เอ้า ขอบคุณทุกไลค์ทุกซับทุกการติดการตามพี่น้องผม จากหัวใจทีมงานอีสานบ้านข่อยเอง ทุกแรงกำลังใจที่มีช่องเฮาเนาะพี่น้องเนาะ ผิดพลาดประการใด คำเว้าคำจากิริยาท่าทางที่บ่สุภาพที่ออกไป บ่าวมีขอโทษขออภัย ได้ซันโวบักเอฟตัวหนึ่ง ถือว่าหมานคัก เพราะว่าหยัง เพราะว่ามันบ่อยู่กองข้าว ครัวคากโลด เพิ่นเอาแต่หัวเสียงไว้นั่นนะ บ่าวมีว่าสิไปถ่ายก้นให้เบิ่งอยู่ดอกพี่น้อง จ่อกับโพกคานี่แหละ บ่าวมีก็ซันโวเลย อยากถ่ายให้เบิ่งตอนมันส้น เป็นตาอยากหัวอยากหัวพี่น้องผม เอาดากกองออกมา แล้วก็เอาหัวส้นเข้าในหญ้า จั่งซี้ล่ะ ว่าซั่นดอก ผมว่าให้มันได้จั่งซี้คู่มื้อเด้อ ผมบ่าวมีเว้าในใจเนาะพี่น้องเนาะ เอ้า ผิดพลาดประการใด คำเว้าคำจากิริยาท่าทางที่บ่สุภาพที่เว้าไป เนื้อหาการกระทำ ทุกสิ่งทุกอย่าง บ่าวมีขอโทษขออภัยเด้อพี่น้องเด้อ บ่ได้มีเจตนาร้าย มีแต่เจตนาดีพี่น้องผม ขอบคุณครับ สวัสดีครับ